ఫ్రెండ్స్ అందరికీ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఎస్వి కలెక్షన్ 246. ఈరోజు కలెక్షన్లో మనకి స్పేస్ సిల్క్ అండి, ప్యూర్ స్పేస్ సిల్క్. ఇవి మనకి ఫుల్ లెంత్ శారీస్ అయితే కావండి, 4.5 మీటర్స్ వస్తుంది. హాఫ్ శారీస్కి, లాంగ్ ఫ్రాక్స్కి, క్రాప్ టాప్స్కి అయితే యూజ్ అవుతాయి. ఇది కలర్ వచ్చేసి రెడ్డిష్ పింక్ అండి. జస్ట్ ప్రైస్ 299 ఫ్రీ షిప్పింగ్. మీరు ఎనీ 2 తీసుకుంటే 499 ఫ్రీ షిప్పింగ్లో 2 శారీస్ అవైలబుల్. సింగిల్ వచ్చేసి 299 అండి. ఇది ఎంత బాగుందో చూడండి, కలర్ అయితే చాలా సూపర్గా ఉంది. ఇది వచ్చేసి బాటిల్ గ్రీన్ కలర్ అండి. ఇవి నేను జస్ట్ ఓన్లీ షాంపిల్కి మాత్రమే ఒక 5 చూపిస్తున్నాను. ఫుల్ స్టాక్ అవైలబుల్ ఉన్నాయి. ఇది స్నఫ్ కలర్, ఇది వచ్చేసి ఎల్లో అండి. ఫుల్ స్టాక్ ఉంది. ఇందులో ఇంకా ఎవరికైనా ఫుల్ లెంత్ శారీస్ 6.5 మీటర్స్ శారీస్ కూడా ఒక 2-3 డేస్లో వస్తాయి. ఇవి ఎవరికైనా డ్రెస్సెస్కు ఇంట్రెస్ట్ ఉన్న వాళ్ళైతే తీసేసుకోండి, ఓకేనా అండి.